พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยรัฐบาลเนาะพี่น้องเนาะ งวดวันที่ 16 ธันวา 68 เด้อพี่น้องเด้อ สำหรับตำไทยเนาะ บ่าวก็บ่ได้ลงมาหลายงวดแล้วเนาะพี่น้องเนาะ สำหรับตำไทยเนาะ งวดวันที่ 16 เด้อพี่น้องเด้อ 16 ธันวาเนาะ สำหรับตำไทยเนาะพี่น้อง ตำไทยเนาะ ในงวด 16 ตุลา 68 เด้อครับเด้อ มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง บ่าวก็เลยบ่ค่อยลงพี่น้อง เพราะว่าในช่องบ่าวมันก็บ่มีรายได้เนาะ บ่าวตั้งค่าบ่เป็นพี่น้อง มันก็เลยบ่มีรายได้เนาะ โฆษณาบ่เข้าเนาะ บ่าวก็บ่มีรายได้จากยูทูบเนาะ บ่าวก็เลยบ่ค่อยได้มาลงแนวทางปานใดเด้อพี่น้องเด้อ ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ ถ้ามื้อใดมีเวลาบ่าวก็ลงให้เนาะ เพราะว่าลงไปมันก็บ่มีรายได้เนาะพี่น้องเนาะ บ่าวก็เลยบ่ได้ค่อยลงเนาะ ลงไปบ่มีรายได้เนาะ ไผสิขยันเนาะพี่น้องเนาะ เป็นพี่น้อง พี่น้องสิขยันบ่ล่ะพี่น้อง บ่าวก็เลยไปลงแต่ในบ้านเขียวเนาะพี่น้องเนาะ ในกลุ่มบ้านเขียวบ่าวเนาะ เพราะว่ามันบ่มีรายได้เนาะ บ่าวก็เลยบ่ค่อยได้มาลงให้พี่น้องเบิ่งเนาะ บ่คือช่องอื่นเขาเจ้าเลยเนาะพี่น้องเนาะ เขาเจ้าได้มีรายได้จากช่องยูทูบเนาะ เขาเจ้าก็เลยขยันลงเนาะ แต่ว่าบ่าวบ่มีรายได้เนาะ บ่าวก็เลยบ่ได้ค่อยลงให้เด้อพี่น้องเด้อ ก็ต้องขอโทษขออภัยเนาะครับเนาะ สำหรับงวดวันที่ 16 เนาะ ให้เด่นเด้อพี่น้องเด้อ ให้เด่น 6 กับ 7 เนาะ สำหรับขนมไทยเนาะนี่ บางคนว่าคือบ่ลงต่อเนื่องเนาะ อ้าว บ่าวก็บ่มีทุนสิไปซื้อกระดาษปากกามาลงแนวทางให้พี่น้องเบิ่งเนาะ ถ้ามีคนสนับสนุนบ่าว บ่าวก็สิลงให้ตลอดอยู่ดอกพี่น้องเนาะ อ่ะ ก็มาจับคู่นำกันเนาะ สำหรับแนวทางเนาะพี่น้อง จับแบบง่ายๆ เด้อพี่น้องเด้อ บ่าวก็สิจับใส่กับชุดวินที่มันออกมื้อนี้เนาะ แต่ว่ามันก็สิหลายคู่เนาะ ถ้าจับแบบนั้นเนาะ จับไปตามสูตรมันเนาะพี่น้อง 68 69 60 78 79 70 65 75 นี่เนาะ สำหรับขนมไทยเนาะ งวดวันที่ 16 เนาะพี่น้องเนาะ นี่ 16 ธันวาเนาะ อ่ะ เอาแต่ชุดสองโตเนาะพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเด้อ มีเข้ามีหลุดเนาะ ไผมักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิแชนแนลเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ